Hello, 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 hello. কিতা অইলো? রিচার্জ শেষ অই গেছে রে, রিচার্জ শেষ অই গেছে মোবাইল। ওই ড্রাইভার, কানো রে? মোবাইল রিচার্জ শেষ, জলদি, জলদি গাড়ি স্টার্ট, জলদি। কত বলতেন ফোন দেখি, জলদি স্টার্ট দে, স্টার্ট দে, স্টার্ট দে। ও আচ্ছা, আচ্ছা, জলদি, হুনো, হুনো, রিচার্জ কর, রিচার্জ করতাম। আচ্ছা, ও ভাই, ও ভাই, হুনে। না, আমি ফোন মারতাম রে বা। হুনোস না ভাই। ও ভাই, ও তো, ও আমার সব সর্বনাশ, সব সর্বনাশ, সব সর্বনাশ। কিতা অইছে? আমার সুন্দর করি বুঝাই। আমার মোবাইলর রিচার্জ নাই, দোকানো গিয়া রিচার্জ রিচার্জ আমারও শেষ অইছে, ঘরো ফালাই থইছি, রিচার্জর বেজান সমস্যা দিল। না, আমার নু জরুরি, জরুরত আছে নু। আচ্ছা, ঠিক আছে, অইবো তো, ইতার লাগি মাত বুঝাই কও, কিতা ব্যাপার কিতা? ও, অখান কইবার লাগি না, আমি যাইতাম গিয়া, আমি কত যাইবে তো, রিচার্জ কিতা রিচার্জ করতে? মোবাইল রিচার্জ করতাম, রিচার্জ শেষ, মানে ফোন যায় না, যায় না। ঘরো ফালাই থই দিলে না কেনে? আমি তো থই আইছি, না, রিচার্জর সমস্যা। আরেকবার খুঁজিলে পাইতায় না, অন্য জায়গা করতায় না নি? অইবো, ইতা কুনু ব্যাপার না, এখন কতটা রিচার্জ করতে চায়? আমি নি? আমি তো এতটুকু গিয়া করি গিয়া 500 টেকা রিচার্জ করি গিয়া। আমি তো 250 করি। 250 টেকা। এতে কিতা অইলো? খরচ না দিতে অসুবিধা নাই। এটা আগে করিয়া তুই দিলে না কেনে? এখনো তো আমি ও দূরে দূরে সিলে দাঁড়িয়ে আমার কাম নান তোর লাগে, বুঝছো? তে আমারও ওলা উড়াতে, তোমার ওলা দরকার লাগিল, আমার গাড়িতে টাইম লাগে, তোমার কামর লাগে। আমার সমস্যা না, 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 আমি জানি। আরে হুন, কিতা অইছে বা? কিতা দরবার? আমার সমস্যা তাহলে তুই যাইতে কি নি? মোবাইল রিচার্জ করতাম বা। তো দরবার করতে কেনে? দরবার নাই। আমার সমস্যা তাহলে অটো তুই রিচার্জ লাগি যায় আর কি। মোবাইলও রিচার্জ করতে? জি, রিচার্জ করতাম আমি। যাইতে লাগে রিচার্জ করতে। ও দূরই তো, বাক্কা দূরই যাওয়া লাগে না। আও, আমার লগে আও তুমি, আমার কাছে মানুষ একজন আছো না, আও। রিচার্জ, 1 বছরর রিচার্জ তুমি 2 মাসর টেকা দি করবা, আও। হ্যাঁ? আও। এটা কিতা মাতিলে? ও মাই, আমারও সব শেষ মনে হয়। তুমি আও না, জিনিস না বুঝিয়া না, শেষ অই লইব। কত বছর? দেখি তো, পয়সা আছে। 2 মাসর টেকা দি পয়সা, পয়সা। রিচার্জ। হাছা করাই নি। চল রে বা, এটা কিতা মাতে? হ্যাঁ? চল, চল, চল। এটা মাতিল কিতা এটা? যাও। আচ্ছা। ও বাবা। আমি, আমার মা, আমার সময় লাগবে বা। আচ্ছা, আপনে নে, ও সুনামতি আমারে ফাটাই দিল। ও, কিতা? আপনে নি? ও রিচার্জর ব্যাপারে কিতা বলি কইতা? ও, রিচার্জ। তুমি না কত করি করো রিচার্জ? আমরা তো, আমরা 250 করি, আর তাইন তোলা কত করি? আমি 500 টেকা। কয় মাস যায়? আমার তো 3 মাস যায় গিয়া। 3 মাস যায়? জি। আমার 1 মাস যায়। 3 মাসে 500, চাইরবার করো 1 বছর। জি। চাইরবার করো না 2000, না নি? হ্যাঁ। ইয়া আল্লাহ, তুমি? আমি 250 করি। 250? মাসো? 250, 250, মাসো। 1 বছরে 3000 টেকা। ও, এটা তো খালি 1250 টেকা দিও, 1 বছর একদম যেলা মনে চায় ওলা মোবাইল চালাইও, ফোন সারাদিনও করিও। এটা কিতা মাতো? আর 1.5 জিবিও নেট পাইবায়। হাছাও নি? ওই বা, এটা কিতা মাতো? আমরা তো সব সময় নেট চলবো। ওই, ওই, যেলা তো তুমি পাও, তোলা পাইবায়, সারাই যেলা পাইতরা। আমরা তো অন্ধকারো আছলাম। তুমি আমার টানায় তো ভালা অইছে। অন্ধকারো আছলাম। সুনামতি কানো? কানো গেছে পারতে। আচ্ছা, কই না আপনারা? এগু মানে এগু কোম্পানি, কোম্পানি মানে একটা সিস্টেম। এটা তো বেজান আয়। বেজান, আমরা তো এটা সারাই মোবাইল মোবাইল চালাই, কিন্তু এটা জিনিস তো যাই না কেউ। এগু সিস্টেম ওলা, 1250 টেকা তুমি দিবায় না নি? দেওয়ার বাদে ও আইডি এগু লাগানির বাদে তোমার অ্যাক্টিভেশন আইবো। 1250 দি করার বাদে 1 বছর তোমার এগুর ভ্যালিডিটি, ওই 1 বছর তুমি 1.5 জিবি নেট পাইবায়, আনলিমিটেড কল পাইবায়, আর 100 এসএমএস যেলা সারাই আমরা পাই। ইটা তো আর এসএমএস আজকাল করইন না, তো 100 এসএমএস ইগুও মানে লগে পাইবায়। আচ্ছা, ওরে বা, সরাফত চাচা, আমি কুনতা বুঝছি না, আমার থোড়া লেখাই লেখাই বুঝাইয়া দেও, আমি বুঝিলাইমু জলদি। টাইম দিবা, টাইম দিবা। ও। দে, দেও। আচ্ছা, তে এগু কোম্পানি মানে আমরা তো রিচার্জ করি না নি? তে কোম্পানি কইলো গিয়া, ও তোমার ওলা অইবো, www dot আমরা যদি ও মোবাইলো গিয়া, ওগু যদি মারি, smplmart.com। ওগু মারার বাদে ও সাইট ওগু খুলিয়া আইবো। আচ্ছা। তো ও সাইট ওগু খুলার লগে লগে তুমি দেখবা এগু কোম্পানি 2017 ইংরেজি থাকি চলে। বাক্কা পুরানা কোম্পানি, 4 বছর অইয়া আছে রে বা। আপনে নাম ওগু কিতা কইছইন? ফিরিয়া কইন চাই। ওগু ও লেখা লাগে, এগুর মেইন কোম্পানির নাম অইলো গি শুভোত্তম multi trade private limited, না নি? আচ্ছা। আর আমরা ওয়েবসাইটো গিয়া হামাইতে অইলে ওগু মারা লাগে, ও যে www OLA তিনগু লেখিলায়। কুনু ফুল স্টপ এগু দিলায়, দিয়া smplmart.com ওগু লেখিয়া তুমি মোবাইলো ক্লিক করার লগে লগে তুমি ওয়েবসাইটো হামাই যিবায়। ও, আচ্ছা, আচ্ছা। হামাই গেলায় তো। কিন্তু হামাইলে তো তোমার রিচার্জ অইতো না। রিচার্জ আমরা যেহেতু করমু, করতে গেলে অনো কেউরর আইডি একটু দিয়া অনো আইবো লগ ইন, অনো আইবো সাইন আপ, অনো খোলা আইবো না নি। আচ্ছা, আচ্ছা। তো সারা জিনিস দেখতে পারবা। আচ্ছা, আচ্ছা। আর অনো একটা লিংকো গিয়া তুমি সাইন আপ করলে এমনে সাইন আপ তো অইতো না। তে ও ধরো আমরা একটা অ্যাড্রেস দিমু, ও অ্যাড্রেসো যদি তুমি ইয়ে করো বা একজনর কাছ থাকি রেজিস্ট্রেশন করা লাগবো। আচ্ছা। করিয়া তুমি হামানির বাদে, আর ইগুত আমারেও পয়সা দেওয়া লাগতো না রে বা তুমি। লাগতো না। তোমার এটিএম কার্ড আছে না নি? তো যার ফোন পে আছে, গুগল পে আছে, নেট ব্যাংকিং আছে, ও নিজর নিজর মোবাইল থাকি তুমি তোমার ওগুত হামাইয়া আইডি কোনো সিস্টেম আছে, ওটা ভিডিও যেমন ফান্ডো গিয়া তুমি Fund from gateway ওগু যেহেতু ক্লিক করবায়, ওগু মারিয়া তুমি কিতা দি পয়সা তোমার লইতায় ওগু। তুমি যদি কও বুলে, "না, আমি তো এটিএম কার্ড দি লইতাম", এটিএম দি পারবায়, গুগল পে দিও পারবায়, ফোন পে দিও পারবায়। ওগুত গিয়া সিস্টেমো ক্লিক করিয়া হামাই গেলেও তোমার ও 1250 ওন থাকি কাটিব অটোমেটিক। সহজ আছে। এর বাদে গিয়া আনলেও তুমি অনো টপ আপো গেলায় গিয়া, টপ আপ তুমি করলায়, টপ আপ করিয়া দেখবায় তোমার অনো ওলা, অনো তিনটা টান আছে, ও সাইডে ও খোলার বাদে ওলা ডাইনে দি তিনগু টান আছে। ওগুত ক্লিক করলে ওলা বেজান ওলা বারোই আইব, মেম্বার, রেজিস্ট্রেশন, ওটা বেজান দিবে। আচ্ছা, আচ্ছা। অনো গিয়া আনলেও পাইবায়, ও টপ আপর বাদে রিচার্জ সার্ভিসেস কইয়া, অনো প্রিপেড আইব, ওলা প্রিপেড লেখা একগু আইব, বুঝছো নি? আচ্ছা, আচ্ছা। আর ও প্রিপেড ওগু যেমনে তুমি অনো ক্লিক করবায় না নি, প্রিপেডো, অনো বিন্দু একগু ওলা রিচার্জর সিস্টেম খুলি দিব। আর অনো হুরু মুরু বিন্দু একগু আছে প্রিপেডর, ওগুত ক্লিক করার বাদে অনো তোমারে কইব তোমার অপারেটর কিতা। আচ্ছা। এয়ারটেল না ভোডাফোন না কি জাত তোমার এগু, কিন্তু হে জানে না, তুমি দিলায়। আর অনো তোমারে কইব নাম্বার ওগু দেও। আমি দেখিয়ার না, থুড়া বড় করি লেখিও। আচ্ছা, ও তো অনো তোমারে কইব তোমার ইয়ো দিতায়, ও অপারেটর সিলেক্ট করতায়, বুঝছো নি OLA? Operator select করার বাদে ও তুমি এয়ারটেল নি না ভোডাফোন না ওটা আছে না নি আজকাল? বুঝছি, বুঝছি, ওটা যেটা কিতা সিম আছে। কিতি, ওটা বিএসএনএল ওলা দিলায় না নি? বিএসএনএল ওগু সিলেক্ট করার বাদেউ তোমারে কইব অনো তোমার নাম্বার ওগু দিতায়, mobile number. Mobile number দিলায় না নি? মোবাইল নাম্বার যেমনে দিলায়, দিয়া অনো কইব সাবমিট। ও সাবমিট দিয়া আনলে ওলা, ও অনো খালি ঘুরিব ওলা দেখবায়। ইটা তো যারা মোবাইল চালাইন তারা জানো। ওলা ঘুরি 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 কইব রিচার্জ সাকসেসফুল, তোমার ওগু রিচার্জ হামাই গেল। ও তো শেষ। ও, আচ্ছা, আচ্ছা। আসল মাত অইলো আমরা এক বছরে কত টেকা অই যায় এক বছর রিচার্জ? ও 1250, তোমার যেটা জাত সিম হোক। আর তুমি 1.5 জিবি নেট পাইবায়, আনলিমিটেড কল। আর এখন আমরা কত লাগে না? 250 করে অইলে কত লাগে? 3000 টেকা। 3000 টেকা, 1200। তিন ভাগর এক ভাগে আমরা বা আমি আমার দগু, আমি এয়ারটেল 250 করে করতাম না নি? আমার যায় 3000। আমি আমার এয়ারটেল আর জিও দগু করিলিছি 1250 করি। 2500 টেকা গেল। তেবু আমার 3000 টেকা কিন্তু 500। হয়, হয়, ঠিক আছে। না, জিনিসটা সুন্দর অইছে, ভালা অইছে, একটা জিনিস পাওয়া হয় আপনার কাছে। আর টেকাও সেভ অইলো, সুবিধা অইলো। হয়, আর ইগুর থাকি যদি কেউ চায়, তে ইগুর থাকি থুড়া থুড়া কমিশনও পাইতে পারো। কমিশন মানে কিতা? আইজকু আমি লইছি, এখন তুমি আইছো রে বা, বা আমার ও নামতিয়া পাঠাইছে। তে এখন নামতিয়া ধরো অনো রিচার্জ করছে। আচ্ছা। এখন তুমি জানো নি ও কোম্পানি ওগু? তে সুনামতিয়া তোমারে কইছে। এখন তুমি যদি অনো জয়েনিং অও, তে ওলা দেখা গেল তুমি সুনামতির টিমো হামাই গেলায়। এখন সুনামতিরে ও কোম্পানি ওগুর তুমি যেহেতু করিলিবায়, ও সুনামতিরে অনো কোম্পানিয়ে 121 টেকা দিব। আর একটা জিনিস আছে না? হয়, ও ওলা যদি ইটা সিস্টেম আছে, হামাইলে পরে সিস্টেম সারা বুঝবায়। আচ্ছা, আচ্ছা। একবার মানে পয়লা তোমার ওগু করো, যদি হয় তে তো বাকি আর হয়, হয়, ঠিক আছে, ঠিক আছে। নিজে বুঝা লাগবো তো, নাইলে অন্যরে গিয়া কিলা বুঝাইতায়? খাইজুল ভাই, আসলে আমার ভালা অইছে, একটা জিনিস ভালা অইছে, সব খুলিছে রে বাবা, খুলিছে, বুঝছো? ওটাও বুঝছি। তোমার মাথাত রে বাবা কিন্তু ওই ভাই, এটা সারাই ওই ভাই, জান যেতাম। আচ্ছা, আচ্ছা। তে এখন আর বাদ দিলে আমি তার কাছে না, ও তার কাছে কইলি ভাই। হ্যাঁ? তার কাছে ওই, ওই, তোমার নাম, মোবাইল নাম্বার, ওগু আমারে দিও, তোমার নামে ও ওনার মাঝে একটা আইডি বানাইমু না নি? অনো তোমার কাছে এসএমএস আইবো, আইডি, ও না, আইডি, পাসওয়ার্ড আর transaction password. Transaction password এগু অইলো গি এটিএমর যেলা যেন আমরা পিন আছে না নি? জি। ওলা সিক্রেট জিনিস, এগু পরে কইও না। আর ও আইডি দি তোমার ওগু খোলা লাগবো। ওগু মারিয়া হামাইলায়, আর ও যেগু আইডি পাসওয়ার্ড, কারণ রেজিস্ট্রেশন এগু আমি করি দেওয়া লাগবো, বা তোমার সুনামতিয়ে করি দেওয়া লাগবো, যে কোনো একজনে করি দেওয়া লাগবো, নাইলে তো অইতো না। তে ও এর বাদে দেখবায়, তোমার ওগু আইডি খুলিয়া আনলে, ও ওলা সিস্টেমে, অনো তুমি অন্য মানুষরেও রেজিস্ট্রেশন করাই দিতে পারবায়, রিচার্জ করাইতে পারবায়, সবতা। আমরা বুঝি না রে ভাই, তা সবে নিজেও জানি না আগে, তো আমারেও একজনে দিছিল। হয়, ও তো এখন দেওয়া কে পাইছিল, আমরা পাইয়ার আজকে এখন। আমিও জানি না, আমিও তো দৌড়াইয়া গাড়ি দিয়ে মাতি লিছি না, যাইতাম গিয়া। ও তো তারাও তো লইবা, ও হে তো করছে। ও আচ্ছা। ওই আমি করছি এক বছর। ও তো মেস্তরি যে, জান না কিতা নাম? হয়, হয়। আচ্ছা, হে তো অনেক পয়সা করছেন। ও না, তাইন তো কইছলা, বল হইছইন না, বল ওখানে বলতে বুঝইন না বলে, এটা কিলা কিলা হামাইয়া করা লাগে। তাই আমি হামাও। ও, ঠিক আছে, ঠিক আছে, বুঝা হয়ে গেছে। আচ্ছা, ঠিক আছে, আমরা যাই গিয়া। আচ্ছা, ঠিক আছে, করবো। আসসালামু আলাইকুম। ও, ইয়ো করিও, ওগুত অ্যাড্রেস ও দেওয়া হইব, তা পাইবা তলে। আচ্ছা, তো আচ্ছা। ওগু নাম্বারও ফোন করলে অউ রেজিস্ট্রেশন অইবো, কিলা অইবো? কারণ তুমি তো এমনে খালি হুনলে একটু থামাইয়া তো রেজিস্ট্রেশন করতে পারতে না। মানে তলে একটা নাম্বার দেওয়ার অইবো, অউ নাম্বার অগুত আমরার লগে যোগাযোগ করি, অগুত হোয়াটসঅ্যাপো ধরো বা এমনে ফোনেও নাম আর মোবাইল নাম্বার দিলাইলে রেজিস্ট্রেশন করিলাম। আর তুমার মোবাইলো এসএমএস যাইবো গিয়া। ও তুমি বাদে তুমি ফোন ও, আচ্ছা, আচ্ছা, আরো সহজ পদ্ধতি। ও। আচ্ছা, ঠিক আছে। তো ঠিক আছে, এখন যখন যত সময় রিচার্জ হবে, ও সিস্টেম করা লাগবে। ঠিক আছে, ঠিক আছে। আচ্ছা, আচ্ছা, ঠিক আছে। আইও। আচ্ছা। জি, আচ্ছা।